আল্লাহ হদ্দে, বন্দারে, ইউদরিকুমুল মাউত, তোঁয়ারে মউতে কিন্তু এদরাক গরিবো, ধরি ফেলাইবো। ওই মালাকুল মউতর হাতত্তুন বাঁচিত ন ফারিবা। বড় গরি হঅ, সুবহানাল্লাহ। বিশ্বাস যদি ন লায়, অনেক মুরব্বি অলত্তুন জিজ্ঞাসা গরি চঅন না, ও মুরব্বি, অনর মা বাফ আছে না? জোয়াব দিবো দে, আঁর মা নাই, আঁর বাফ নাই। হড়ে গিয়ে দে? হদ্দে আঁরে ঘরর দুয়ারর মাঝে মসজিদর বারান্দাত্তুন মউতর খাট্টিয়ান আইন্যে চাইরজনে হাঁদত লই। অবুক, দুনিয়ার জমিনত অনেক গাড়ি দেখিলাম, ড্রাইভার একজন, কিন্তু আঁর ঘরর দুয়ারর মাঝে এন এক্কান গাড়ি আইন্যে দে, চাইরজনে হাঁদত লই। এডে আঁর বাফরে ঢুকাই লই, আঁর মুহাব্বতর মারে লই। এইভাবে বাফরে লগিয়ই, মুহাব্বতর মাজানরে লগিয়ই, হুজুর, হড়ে নিযাইতা লাইগ্গন দে? ওবা, তোঁয়ার আব্বাজান মারা গিয়ে দে, তোঁয়ার আম্মাজান মারা গিয়ে দে। আঁরা মসজিদ ভিড়ত লই যাই, চারগো তকবির দিয়েরে জানাজার নামাজসান আদায় গরি। বাঁশ বাগানর মাঝে, ফইর ফারত, ডির ফারত, মসজিদ ভিড়র মাঝে অন্ধকার কবরত শুয়াই দিয়ুম দে। হুজুর, আর আইবো না? আল্লায় হই দিয়ে কোরআন শরীফর মাঝে, ওয়া মিন ওয়ারাইহিম বারযাখুন ইলা ইয়াউমি ইউবআসুন। ও বান্দা, 1 বছর ন, 2 বছর ন, কিয়ামত উঠা পর্যন্ত একা একা অন্ধকার কবরর মাঝে বসবাস গরন ফরিবো। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লাই দিনর মাঝে তো বউত গিয়ে নবা। একদিন রাতিয়া 2টা, 3টা, 4টা গরি কবরস্থানর দিক্কে যাইয়ন না। আর যুবক ভাই অলে এনে বাইক লইয়েরে দ্রুত গতিত আইযার গই দি। ও যুবক ভাই, ইয়ান মনে ন গইজ্জো, তোঁয়ার হায়াত আরো 50 বছর, 100 বছর আছে। না, অনত্তুন বড় হাবিল হাবিল ডুয়া কেলা গাছ ফানফান অইয়ে দে, রাস্তা দি আঁডি যার গই দে, গাড়িয়ে মারি দি, রাতিয়া হানা ফিনা হাই ঘুম গিয়ে দে, ফজরর মাঝে ডাকের দে, গোটা শরীল্লান লড়ের, কেন অইয়ে? হদে ঘুমর ভিতরে ইন্তেকাল অই মারা গিয়ে। বিদেশর জমিনর মাঝে হাজ গরের দে, সাততলা, 10 তলা বিল্ডিংত্তুন ফরিয়েরে মারা যার। ও যুবক, আজিয়া হত মানুষ কবরর মাঝে ফরি রই। রাতিয়া এক্কিনি কবরস্থানত যাই, মা বাফর কবরর ফারর মাঝে থিয়াইবন, চোগর ফানি ছাড়ি দিয়েরে ডাকন গই, ও মা বাফ, টন কি টন, মন কি মন মাটি বুগর উঅর লই কেন গরি বসবাস গইত্তা লাইগ্গন দে চোগত ন দেখি। আজিয়া আঁরা হাটহাজারীর জমিনত থাকিলে, অনর সন্তান যদি সৌদি আরব, দুবাইর জমিনত, মালয়েশিয়ার জমিনর মাঝে বসবাস গরের দে অয়, মোবাইলে কল দিলে হতা হইত ফারে, ভিডিও কল দিয়েরে চেয়ারা চাইত ফারে। আজিয়া অনর বাড়ির পাশে কবরস্থান, ওই অন্ধকার কবরর ভিতরে মা বাফ হন সাগরত ভাসের, আঁরা হনে গিয়া চোগে ন দেখি। আঁরা ইতারার হালত ইয়ান অনুধাবন গরিত ন ফারির। ও ভাইঅল, আজিয়া মাহফিল শেষ গরি ঘরত গেলে, যাত্তুন মা বাফ দুনিয়াত জীবিত আছে, অ মা হতে দেরি, দরজা খুলি দিতে হনো দেরি অইবো না? দেরি ন অইবো কিয়া, মা বাফ দুনিয়াত আছে দে। যারা মা বাফ হারাই ফেইল্যে, আতিক্কানে বাড়ি যাইয়েরে, গাড়ার গান্দি থিয়াই চাই থাকে দে দরজার ইক্কা। ও আল্লাহ, এন গরিয়েরে বিড়া বাড়ি আন্ধার কে লাগে। ঘরর দরজা ইয়ানর মাঝে আঁর বাফে চেয়ার লই বইস্তো দে। আঁর বাফর চেয়ারা ইয়ান।